그런가 하면 대전에서는요, 와, 한밤중에 수상한 소리가 들렸다는데요, 전현 평론가님. 예, 깜깜한 밤중에 어디선가 끼익하는 소리가 들린다면 아마 어머? 소름이 쫙 끼치실 겁니다. 어? 무섭기도 할 거고요. 도대체 어떤 상황일까? 귀신이라도 나온 걸까요? 영상을 같이 보시겠습니다. 동물 소리예요? 뭐예요? 끼익끼익 뭐죠? 네. 지난 23일 대전의 한 지구대학 모습입니다. 그런데 도로에서 갑자기 끼익하는 소리가 들려요. 어머. 경찰분들 즉시 일어나서 밖으로 나와 상황을 보니까 굉장히 수상해 보이는 차량이 발견됩니다. 어허. 더군다나 이 차량 잘 보시면 비틀비틀거리고 있어요. 어허. 이 차량이 8차선 도로로 나가려는 순간 따라 나가던 경찰차 2대가 앞뒤를 막아서 이 차량을 정차시켰습니다. 어허. 도대체 이 끽끽거리는 차량의 정체는 무엇이었을까요? 아니, 무슨 차가 배가 고파서 내는 소리도 아닐 테고 뭔가 소리가 이상했어요. 안진영 기자님, 저 차량에 대체 무슨 일이 있었던 거예요? 영상 속 차량은 분명히 끼익끼익 소리를 내면서 가고 있죠. 또 지구대 앞을 지날 때 경찰들이 이걸 유심히 본 겁니다. 그래서 따라 나와서 예의주시하는데 보니까 차량이 곧바로 가는 게 아니라 비틀비틀거리기도 하고 차량이 많이 다니는 8차선 도로로 진입하려고 한 겁니다. 아하. 그때 경찰들이 나서서 이 순찰차를 앞에 대고서는 진입을 막았던 거죠. 아하. 당시 차량 상태가 중요한데요. 네. 바퀴축을 비롯해서 차체 이곳저곳이 이미 심하게 찌그러져 있었고요. 아하. 이로 인해서 차량에서 이상한 소리가 났던 것으로 밝혀졌습니다. 근데 정말로 경찰의 어떤 촉도 대단했던 것 같아요. 근데 지금 저렇게 순찰차가 얼른 막아서 저 차량을 멈춰 세웠어요. 차량 운전자의 상태를 봤을 거 아닙니까? 상태가 어땠습니까, 주희양 변호사님? 네, 당연히 이제 말 그대로 만취 상태였습니다. 아하. 이제 혈중 알코올 농도가 0.15이라고 하는데요. 네. 이제 0.15% 정도는 좀 제대로 걷기도 어렵고 운전 능력이 상당히 저하된 상태라고 합니다. 네. 그래서 경찰은 그 즉시 운전자를 검거했다고 합니다. 면허 취소 수준이 여러분 아시는 것처럼 0.08%예요. 혈중 알코올 농도가. 그런데 0.151%면 2배 가까이, 거의 만만치예요. 그런데 백성원 변호사님, 참 네. 뉴스파이터에서 여러 차례 이렇게 음주운전 하지 말라고 계도를 해도 이게 끊이지 않는 이유가 뭘까요? 사실 이제 사회적으로도 음주운전에 대한 경각심이 굉장히 많이 고취가 됐고 지금 오늘도 벌써 좀 음주 차량 두 대 그러네요, 얘기하고 진짜. 있네요. 근데 거기다가 또 음주운전 그 기준도 더 엄격해졌죠. 옛날엔 0.01이어서 0.08로 0.1에서 0.08로 바뀌기도 하고 네. 처벌도 강화됐거든요. 네. 근데 항상 그런 것 같아요. 내가 하는 건 걸리지 않을 거야. 아. 이 생각을 계속 하는 것 같습니다. 근데 네. 제가 꼭 말씀드리고 싶은 건 음주운전을 하다가 그냥 단속이 돼서 처벌받는 것도 처벌받는 거지만 그러다가 정말 사고 나면 말 그대로 패가망신입니다. 그러니까요. 요즘에 음주운전에 관련된 처벌 또 사회적 위험성이 높아진다는 거 생각하시고 술을 드실 때는 차를 안 갖고 가시는 게 맞아요. 제일 좋은 방법입니다. 그리고 뭐 혼자 술을 먹는 경우는 거의 드물잖아요. 그러면 제발 같이 드셨던 분들은요, 이 술을 먹은 사람이 운전대를 잡으려고 하면 진짜 말리세요. 그게 진정한 동료애고 그리고 우정이고 그런 거예요. 해외에서는 그런 광고가 있습니다. 공익 광고 중에 진정한 친구는 친구가 음주운전하지 않도록 말리는 친구가 진정한 친구란 광고가 있을 정도예요. 이거 명심하고요. 이제 음주운전 대한민국 땅에서 뿌리 뽑혀지길 기대를 해보도록 하겠습니다. 보고 계십니까? 대박 사건. 네, 안녕하십니까? 김명준입니다. 여러분과 함께하는 뉴스파이터. 다양한 소식과 뉴스를 보고 싶으시면 화면 오른쪽을 꾹 눌러 구독해 주시길 바랍니다. TV로도 유튜브로도 여러분께 한 발 더 다가가겠습니다. MBN 뉴스와 뉴스파이터를 사랑해 주셔서 고맙습니다.